యేసు రక్తమే జయం పరిచర్య. ప్రైజ్ ద లార్డ్. ఫిబ్రవరి 13వ తేదీ 2022. ఈరోజు దేవుని వాక్యము, నీ మార్గమును యెహోవాకు అప్పగింపుము, నీవు ఆయనను నమ్ముకొనుము, ఆయన నీ కార్యము నెరవేర్చును. కీర్తనలు 37వ కీర్తన 5వ వాక్యము. క్రీస్తునందు ప్రియులారా, మనం ఎంచిన మార్గము మన ఇష్టానుసారంగా కాకుండా దేవుని చిత్తానుసారంగా ఉండాలి. నేనే మార్గము, సత్యము, జీవము అని దేవుని వాక్యం సెలవిస్తుంది. జీవ మార్గమును తెలియజేసిన క్రీస్తును మనం వెంబడించాలి. నీ పనుల భారము యెహోవా మీద ఉంచుము, అప్పుడు నీ ఉపదేశములు సఫలమగునని వాక్యం సెలవిస్తుంది. 12 సంవత్సరాల రక్తస్రావం కలిగిన స్త్రీ దేవుని యందు నమ్మకముంచి ఆయన వస్త్రమును ముట్టెను. వెనువెంటనే ప్రభావము ఆయన నుండి బయలువెళ్లి ఆమెను స్వస్థపరిచెను. క్రీస్తు చెప్పెను, నీ విశ్వాసమే నిన్ను స్వస్థపరిచెను. మన విశ్వాసం, నమ్మకమే మన జయ జీవితమునకు రహస్యము. ఈరోజు ఈ వాక్యం వింటున్న ప్రియమైన సహోదరి సహోదరులారా, దేవుని యందు నమ్మకముంచండి. దేవుడు మిమ్మల్ని ఆశీర్వదించి దీవించును గాక. ఆమేన్. గాడ్ బ్లెస్ యూ.